뭘 소곤소곤 말씀하세요? 야맹증이래 우리 와이프가. 잘 안 보이신데요? 아까 그렇게 파이어를 불태우는 그 텐트에서 코를 골고 있네. 하고 있는데 또 꺼졌네? 아니야 우리 재원이네는 아직 안 꺼졌어. 안 꺼졌어요? 즐긴 사람들이네. 더군다나 술도 안 마신다면서. 진짜요? 응. 둘 다? 아니 저 아빠. 술 엄청 잘 마실 것 같이. 나랑 엄청 공통점이 많다고 그래서 내가 반가워했는데 그 별로- 말 듣고서 별로 없는 것 같은데? 별 의미가 없어졌어. 기본은 최소한 술 한 잔은 곁들일 수 있어야지 뭘 어떻게 갖고 어찌든지 말든지 하지. 그러니까 남자들끼리. 술도 마시고 뭐 커피 마시면서 어떻게 얘기해? 왜? 세훈이 엄마가 재훈이 물리려고 있는 걸 들어봤다고. 여기 있잖아요. 챙겨가지고 안 갔어. 놀면서 카톡을 아까 재원이한테 하정이가 몇 번 얘기했는데 가져가라고. 근데 결국은 안 가져갖고 내가 갖다 놨잖아. 먼저 어떡하지? 응, 그러니까. 그래서 내 거 남은 거 좀 먹어. 아까우니까. 저기 꺼내놨어. 티셔츠 갈아입을 거지 여보. 왜? 그 더러운 거 갈아입을 거지. 꺼내놓게. 야, 이거 얻어오기 잘했네. 아, 역시 캠핑은 이런 여유가 진짜 진수지. 그래서 2박 3일이 참 좋아. 찰스 닦어 이거. 우리 다음에 2박 3일 하잖아요. 아 여보 선크림 발라 이거 발라. 이거 닦아야 돼. 개기름 껴가지고. 내 선크림 발랐어? 내가 발랐잖아 아침에. 여보 안 바른다고 난리 쳐가지고. 이거 버려 이따가 지우고. 나는 발라라니까 안 발랐는데. 씻기 싫었어. 그러니까 선크림은 씻기가 귀찮지. 아, 오늘 동영상 엄청 많이 찍었는데 고민이네. 이제 이거를 편집하려면 내 유튜버를 조금이나마 이해할 수 있을 것 같아. 왜요? 힘든 거라고. 하는 날? 그러니까 1차적인 어려움은 사용법인데, 어떤 프로그램의 사용법인데, 뭐 그거야 기술이니까 노력하면 돼. 그냥 끝나. 근데